ދަރިފުޅާ، އެކަނިތަ؟ ކޮބާ ޝަމާލް ނާދޭތަ؟ މަސައްކަތު ގޮސް. މަސައްކަތު ގޮހޭ؟ ބަލަ މިހާރު ހުކުރެއް ހޮނިހިރެސް ނޯންނަނީ ދޯ؟ މިހާރު ކުރަންޖެހޭ ހަރަދު ބޮޑުކަމުން ދެގުނަ މަސައްކަތްކޮށްގެން ނޫނީ ލިބޭ އެއްޗަކުން ދެކޮޅެއް ނުޖެހޭ. އަނެއްކާ އާއިލާވެސް އެހެން ކުއްޖަކު އަންނަން މިއުޅެނީ. އެ؟ ދަރިފުޅާ، ދެބެ ކޮއްކޮގާ އެފަރާތަށް ކުޅެލަން. އެކަމަކު ދަރިފުޅާ، ދެވަނަ ކުއްޖެކޭ. އެހާ އަވަސްއަވަހަށް ކުދިން ވިހަން ނަހަދާ. މީހުންނަށް އިންނަނީކީ ލައްކަ ލައްކައިން ކުދިން ހޯދާކަށް ނޫނެއްނު. އެކަމުގަ ހުރި ގެއްލުން މަންމައަށްވެސް މިހާރު ވިސްނޭނެ. ކީއް ކުރާނީ މަންމާ؟ މީ ޝަމާލް އެދޭ ގޮތް. އޭނަ ބޭނުންވަނީ ބޮޑު އާއިލާއެއް. އެކަމު ދަރިފުޅަށް ވިސްނައިގެން އުޅެވިދާނު. ދަރިފުޅު ބައްޕައެކޭ، ކާފައެކޭ، ޝަމާލެކޭ ކޮބާ ތަފާތު؟ ތީ މަންމައަށް ހީވާ ގޮތެއް. އަހަރެން އަހަރެންގެ ފިރިމީހާ އިތުބާރު ކުރަން. އަހަރެން ވެސް ފުރަތަމަ ތިހެން ހީކުރީމޭ. އެކަމަ މަންމަ އެ ބުނަނީ މީ އަހަރެމެންގެ އާއިލާއިން ހުރި ގޮތް ބާއޭ. އަޅެ ދައްތާ، އައިޝާ ކިހާ ދެރަ. ޒިޔާދުގެ ދިރިއުޅުން މުޅިން ބަރުބާދު ވެއްޖެ. ކިހިނެއްވީ؟ ކިހިނެއްތަ ވީ؟ ދެންމެ ސިފައިން އައިސް ޒިޔާދު ބަހަށް އަރުވަން ގެންގޮއްސި. ކިހިނެއް ވެގެންތަ؟ މުޅިއަކު ނޭނގެ. އެތަނުން އެއްކުއްޖަކު ކިޔާ އަޑުއިވޭ ޒިޔާދަކީ ވެސް އެ ގުރޫޕްގެ މީހެކޯ. އަހަރެން ބުނަމުން އައީ ދޮގެއްތަ؟ ގުރޫޕް ހަދާ މަސްހުނިވެގެން މާލެތެރޭ ގިނަވެގެން އުޅެންޏާ ލިބޭނީ މިކަހަލަ ލަނޑެއް. އަހަރެން ހީކޮށްގެން ހުރީ އެނބުރި އަންނާނެ ކަމަށް. އަދި އެ މި އޮޅިގަނޑު ގިރާކޮށް އައިސް އަހަރެން ކާރީގަ އިސްލާހީ ވާހަކަ ބުނާނެ ކަމަށް. ކީއް ކުރާނީ؟ އަހަރެން މިޖެހުނީ މީހުން ކުރިމަތީގަ އިސްތަށި ޖަހަން. މީ މިއަދު މިންވަރު ކުރެއްވި ގޮތް. އެއީ ފަހަރެއްގަ އޭނަ ލިބިދާނެ އަގުހުރި ފިލާވަޅަކަށް ވެސް ވުން އެކަށީގެން. ދެން އެހާ ބޮޑަށް ކަންބޮޑު ނުވޭ މަންމާ. ކިހިނެއް؟ ކިހާ ދުވަހަކަށް؟ އާއިލާގަ ހުރި އެންމެ ފިރިހެން ކުއްޖެއް އޭނަ ވެސް. އައިޝާ، އަހަރެން އޭނަ ވަރަށް ނަސޭހަތް ދިނިން. އެކަމަކު މިހާރު ކިހާ ދެރަ. މީހުން ކީކޭ ކިޔާނެ؟ މަންމާ، އަހަރެން ޝަމާލް ކައިރި ބުނެގެން ކޮންމެސް ގޮތެއް ވޭތޯ ބަލާނަން. ހިނގާބަ ޝާމިލް. އަހަރެން މީގެ ކުރިން ހީކޮށްގެން ހުރީ ޝާމާ ތީ ހަމައެކަނި އަހަރެންގެ ރަހުމަތްތެރިއެއް ކަމަށް. ކިހިނެއްވީ؟ އަހަރެން މީގެ ކުރިން ޝާމާ ތިހާވަރު މީހަކާމެދު ކަންބޮޑުވެފަ ހުއްޓައެއް ނުދެކެން. ތީގަ އަހަންނަށް ނާންގާ ސިއްރުތަކެއް އެބަވޭ. އަނެއްކާ ތީ އަހަރެންގެ ފަހަރިއެއްތަ؟ ނޫނޭ. އަދި ނުވޭ. އެކަމަކު. ކިހިނެއްވީ؟ އަހަރެން ޒިޔާދު ދެކެ ލޯބިވިޔަސް ޒިޔާދު އަހަރެން ދެކެ ވާކަމެއް ނޭނގެ. ޒިޔާދު ދެކެ ލޯބިވޭތަ؟ އިރާދަކުރެއްވިޔާ ޝާމާއަށް ތި ލޯބި ހާސިލްވާނެ. މިހާރު އެހެރީ އިރުއޮއްސެނީ، އަހަރެން ކުޑަމީހާ ކާންވެސް ދޭންޖެހޭ. ހިނގާ ދާން. ހާދަ ނިމިފަ. އިތުރު ކަމެއް އެބައޮތްތަ؟ ނެ. އަޅުގަނޑު ދިޔަސް އެންމެ ރަނގަޅުތަ؟ ބަންދުކުރާ ގަޑިވެސް ޖެހުނީ ދޯ؟ އާ، ކިހިނެއްވީ؟ މިރޭ ގެއަށް ދާހިތް ނުވާ؟ އެހެނެއްނު. އޭ، މިރޭ ހާދަ ކަރު ހިއްކާ ރެއެކޭ. ހިނގާ ކޮންމެސް އެއްޗެއް ބޯލަން ތަނަކަށް ޖެހިލަން. އަހަރެން ދަސްވެގެން ދެންމެސް އަންހެނުން ފޯނުކޮށްފި. ދެން ޝަމާލް ވެދާނެ ދޯ؟ ހިނގާ، ހިނގާ. މިހާރު އަންހެނުންނާ ވަރަށް ލަސްވެފަ. އަންހެނުން މީ ބޮޑު ސިހުރެއް ދޯ؟ ބައެއް އަންހެނުން ދޯ؟ ދެން، އާ. ބުނެބަ، އަންހެނުން ސިހުރަކަށް ވަނީ ކިހިނެއް ވެގެން؟ އެއީ އެހެން ބުނި އެއްޗެއް ނޫނޭ. ޝުކުރިއްޔާ. ސަމާސާ ނުކުރައްޗޭ. އަހަންނަކީ ޝަމާލްގެ ރަހުމަތްތެރިކަން ބަލަ. އެއްވެސް ކަމެއް ހިތުގަ ވަންހަނާކޮށް ބާއްވައިގެން އުޅޭކަށް މާ ފަސޭހަ ނުވާނެ. އަހަންނަށް އިނގޭ ޝަމާލްގެ މޫނުމަތިން ޝަމާލް ހުންނަނީ ހިތްހަމަ ނުޖެހިފަކަން. ތިބުނީކީ މުޅިން ދޮގެއް ނޫން. މިހާރު ކަންތައް މިވަމުން އަންނަ ގޮތް ހުދު އަހަންނަކަށް ވެސް ނޭނގެ. އަހަރެންގެ ދިރިއުޅުމާ އެހެން މީހުންނާ ހާސްބައި ތަފާތު. ކުރެވުނު ކައިވެންޏެއްގެ ސަބަބުން އަހަރެން ހާސިލް ކުރެވުނު ކުރިމަގު ގެއްލިފަ ވަނީ. ދެން ވީ ގޮތެއް ނޭނގުނަން ކުޑަގޮތަށް ކިޔާދޭ. އަހަރެން ވަރަށް ކުޑައިރުއްސުރެ ވަރަށް މައްޗަށް ކިޔަވަން ބޭނުންވި. ސަރުކާރަށް ވަދެ ބޮޑެތި ކޯސްތައް ހެދުމަކީ އަހަރެން އަޒުމް. ނަމަވެސް، ކައިވެންޏަކީ މިހާރު އެނގިއްޖެ. ޝަމާލް މީހަކާ އިނީމަ ޝަމާލް ދާން ބޭނުންވި ކޯސް ކެންސަލް ވީ ދޯ؟ އެންމެ ރަނގަޅު. ކޮބާ މިހާރު އަންހެނުން ކިހިނެއް؟ އެފަދަ އަންހެނުން މި ދުނިޔެމަތިން ހޯދުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. ތީ ޝަމާލްގެ ބާރު ދަށު އޮތް ކަމެއް. މިހާރު ވަރަށް ލަސްވެއްޖެ. ކޮބާ، ނަސީމް އަންހެނުން ކިހިނެއްތަ؟ ރަނގަޅު. ގެޔަށް ދިޔުމަކުން ވެސް ވަކި ލުޔެއް ނުލިބު. އޭ، ވަރަށް ދިގު ވާހަކައެއް. އެހެން މީހުން ގެޔަށް ދިޔާމަ ހިތްހަމަޖެހުމާ އަރާމާ ލިބޭނެ. އެކަމަކު އަހަންނަކަށް ނުލިބުނު. އޯކޭ، ގުޑް ނައިޓް. ގުޑް ނައިޓް. ހަލޯ. ހަލޯ، އާނި. އާނި. ޝަމާލް ހުރިތޯ ބަލާލީ. ނޫނޭ. މިރެއަކު ނާދެ މިގެއަކަށް. ތިވާނީ އޮފީހުގަ ތަންކޮޅެއް މަސައްކަތް ބުރަ ކަމަށް. އެހެން ނޫނަސް މިހާރު ކުރީގަ ބާއްވާ ގާތް ގުޅުމެއް ވެސް ނުބާއްވޭ. އޮފީހަކުން ވެސް ފޯނެއް ނުނަގާ. ކިހިނެއް ވީބާ؟ އާނި، މިއުޅެނީ ވަރަށް ބޮޑު ކަމެއް ދިމާވެގެންނޭ. ޒިޔާދު ކޮއްކޮ ފުލުސް އޮފީހަށް ގެންދިޔަތާ މިހާރު ހަމަހަށްވުރެ ގިނަ ދުވަސްވީ. ހަބަރެއް ނުވާތީ. އެހެންތަ؟ ހަމަ އެއްވެސް ހަބަރެއް ނުވޭ. ތިކަމުގަ އަހަރެން އެހީ ވެދެންތަ؟ އުހު. ޝަމާ ފަހަރެއްގަ ރުޅިއައިސްދާނެ. އާނިމް، ޝަމާލް އައިއްސި. މިކަމުގަ އައިޝާ އެހީ ބޭނުމެއް ނުވޭ. އަހަރެން މީ އެއްޗެއް ނުބެލޭ ކުޑަކުއްޖެއްތަ؟ ޝަމާލް، ޒިޔާދު ކޮއްކޮގެ ހަބަރެއް ވީތަ؟ އެކަމާ މަންމަ ހުންނަނީ ވަރަށް ދެރަވެފަ. ދެން އަހަރެން ކީއް ކުރާނީ؟ ކަމެއް ކޮށްދޭނެ ކަމެއް ނެތް. ކޮށްގެން އެފަދަ ކަމެއް ދިމާވީމަ، ފިރިމީހާގެ ފަރާތުން އެހީއެއް ލިބިދާނެ ކަމަށް ބުނެވުނު އޭނަގެ ދައްތަގެ ހައިސިއްޔަތުން. އަހަރެން މި ވާހަކަ އާނިމް ގާތުވެސް ބުނި. އައިޝާ ގާތު ކިތައް ފަހަރު ބުނި އާނިމް ވާހަކަ ނުދައްކާށޭ؟ މިހާރު ތިވާހަކަ ނޫން އެހެން ވާހަކަ ނުދެއްކެނީތަ؟ ނޫނީ އަހަރެން ރުޅިއަރުވަންތަ ތިއުޅެނީ؟ މިހާރު ތި ނަން އިވުނަސް ފޫހިވޭ، ހަސަދަވެރިވޭ. ބުނަން، އާނިމް އަހަންނާ އެއްވެސް ކަހަލަ ގުޅުމެއް ނޯންނާނެ. އަހަރެންގެ ދިރިއުޅުން، އަހަރެންގެ މަގްސަދު ވަޅިޖެހުމުގެ އަސްލަކީ އާނިމް އައިޝާ. ދުވަހަކުވެސް މާފެއް ނުކުރާނަން. ޝަމާލަށް ހަމަ ސާބަސް. ޝަމާލް ތިބުނީ ޝަމާލްގެ ކުރިއެރުމުގެ އަލިފާން ޖެހި އަހަރެންގެ މި ކައިވެންޏޭތަ؟ ނޫނީ އަހަރެންގެ މި ކުޑަކުޑަ ދަރިފުޅޭތަ؟ އާ، މި ކައިވެނި ގަބޫލު ނުކުރެވޭތަ؟ އައިޝާ ނުކިޔާތީ ގުމާލުން އެނގެނީ ކޯޗެއް؟ އިތުރަށް އަހަންނަށް އުނދަގޫ ނުކުރާތި. ކަލޭ މިވާހަކަ ގޮސް އާނިމަށް ކިޔާދޭތި. އަހަންނަކަށް. ޒިޔާދު، ކޮންތާކު؟ ނޭނގެތަ ނޫނީ؟ ދެން ހެވޭ. ސާބަ މިތާ މިހިރީ. ދާން ފިރިހެން ކުދިންނަށް ބަލަން ދޯ؟ ކުރިމަތިން ފެންނަ ހުއްޓަ ކީއްކުރަން ހޯދާ އެހެން ކުއްޖެއް؟ ހޯދާނެ ކަމެއް ނެތް. ޝާމާ ހެންވޭރު މުޅި އުމުރަށް ވެސް ތިހެން ކަންނޭނގެ ދޯ ހުންނާނީ. ދެން ވެސް ތިކަހަލަ އެއްޗެއް ނުބުނައްޗޭ. މީ ތެދު. ސާމާޔާ އަހަންނާ ކިހާ ތަފާތު. ލަނޑަޔާ ވާނީ ލަނޑަޔާ. ސާމާޔަކީ ތުނބިބިއެއްނު. ކިހިނެއް އެއްގަލެއްގަ އުޅޭނީ؟ ޒިޔާދު ވަރަށް ލާނެތްވާނެ. ތި ނޫން ވާހަކައެއް ދައްކާކަށް ނޭނގުނުތަ؟ ދެން ދަނީ އިނގޭ. މިހާރު އަހަރެން ރައްޓެހިން ލަސްވެގެން އުޅެނީ. ޒިޔާދު މަންމަ ކައިރިއަކަށް ނުދަންތަ؟ އަހަރެންގެ މަންމައެއް މިހާރު ނުހުރޭ. ކިހިނެއްވީ ދަރިފުޅާ؟ ކަމެއް ނުވޭ. ދަރިފުޅާ، އައިސްބަލަ. މަންމައަށް ހީވަނީ ކޮންމެސް ކަމެއް ވެއްޖެހެން. މަންމާ. ޒިޔާދު ސިފައިންގެ ގެންގޮއްސި. ކިހާ ދެރަ. އެވީ އެކަހަލަ މީހުންނަށް ވާންވީ ގޮތް. ކުރިން އެ ކިހާ ރަނގަޅު ކުއްޖެއް. ފަހުން އެވީ ކިހިނެއް؟ މުޅި މާލެ ތެރޭގަ ޒިޔާދު. އެއޮން އުޅޭ ގުރޫޕެއް ވެސް ޗީ ޗީ. މަންމާ، ބައެއް މީހުންނަށް އެމީހުން އުޅޭ މާހައުލުން އެކަހަލަ މީހަކަށް ވާން މަޖުބޫރުވަނީ. ޒިޔާދު ކިހާ ރަނގަޅު ދޯ؟ ހަމަގައިމުވެސް މަންމައަކަށް އޭނައެއް ރަނގަޅެއް ނޫން. ދަރިފުޅަށް އޭނަ ރަނގަޅުވާ ގޮތެއް ނޭނގެ. ދެން އަޅާ ނުލާ. ހިނގާ މަންމައާއެކީ މަންމަގެ ހެދުން ބަލާ ދާން. ބައްޕަވެސް އަންނާނެ ތަންކޮޅެއް ފަހުން ކަންނޭނގެ. ޝަމާލް ގާތު ދައްކަންޖެހޭ ވަރަށް ބޮޑު ވާހަކައެއް އެބައޮތް. އަނެއްކާ ކޮން ވާހަކައެއް؟ ޝަމާލް ނުރުހޭ ކަމަށް ވަންޏާ މީ ނުދައްކާ ވާހަކައެއް. އަހަރެން މިފަހަރު އިހަށް މަންމަ ގެޔަށް ދިޔަސް އެންމެ ރަނގަޅު. ދައްތަވެސް އެއުޅެނީ ނުލާހިކު ވަނީ. އަހަރެން ވިހެއީމަ އަނެއްކާ ދައްތަ ކިހާ ކުރަވާނެ. އެހެންވެ މިކަމުގަ ޝަމާލްގެ ހިޔާލަކީ ކޮބާ؟ ތިއުޅެނީ އަހަރެން ފަޟީޙަތް ކުރާނެ ގޮތެއް ހޯދަން ދޯ؟ ތީގެން އައިޝާ މަންމަމެންނަށް ދޭހަވާނީ އަހަރެން އައިޝާ އެއްވެސް އަޅާލުމެއް ނެތްކަމެއްނު. މި ވާހަކަ މި ދެއްކީ މަންމަގެ އެދުމުގެ މަތިން. އަހަރެން ދައްތަޔާ ވެސް މި ވާހަކަ ދައްކާފިން. ޝަމާ ނުގަބޫލު ކަމަށް ވަންޏާ އަހަންނެއް ނުއެއް ދާނަން. ތީގަ އޮތީ އައިޝާ ފެންނަ ގޮތެއް. އައިޝާ ހިތްހަމަޖެހޭ ތާކަށް ދާކަށް އަހަރެން ހުރަހެއް ނާޅާނަން. އަހަރެން ދާނީ ކުޑަމީހާ ވެސް ގޮވައިގެން. އެންމެ ރަނގަޅުތަ؟ މަންމަ ވަރަށް އުފާވެއްޖެ ދަރިފުޅު މަންމަ ގެޔަށް ވިހަން އައިމަ. ކޮބާ އާސިމާއްތަ ގަދަތަ؟ އެކަހަލަ ގޮތެއް، ވަރަށް ގިނައިން ސަލާމް ބުނި. އަން ދަރިފުޅު. އެގޮލާ މިހާރު ކޮލުގަ މަސްވެސް ޖަހާލައިފި ދޯ. ކޮބާ ދަރިފުޅު ބައްޕަ؟ ޝަމާލް ކީކޭތަ ބުނީ ދަރިފުޅު އައިމަ؟ އޭނަ ބުނީ އަހަންނަށް ފެންނަ ތާކަށް ދާށޭ. އައިޝާ. ޝަމާލް އައިޝާ ރަނގަޅު؟ އާ މަންމާ. އޭނަ އަހަންނާ މެދު ވަރަށް ވިސްނާ. އަހަރެން ދެކެ އޭނަ ވަރަށް ލޯބިވޭ. ކުޑަމީހާ ހެދިވެސް ހީވަނީ އެހެން ފަދަ ކަމެއްހެން. ދެން ހެޔޮ. ދަރިފުޅު ކުޑަކޮށް އަރާމުކޮށްލާ. މަންމަ އަންނާނަން މީނަ ގޮވައިގެން ފާތުމަމެން ގެޔަށް ގޮސްލާފަ އިނގޭ. ކޮބާ ކޮއްކޮ؟ ކޮއްކޮ ވެސް ވީ އެގޭގަ. އޭނަ ބަލައޭ މި ދަނީ. ޝާމާ ކައިރި ބުނައްޗޭ އަހަރެން މިހާރު މިގޭގައޭ. އާ. އަހަ، އާސިމާ. ކިހިނެއް މިހާރު؟ ރަނގަޅު އިރާދަކުރެއްވިއްޔާ ދޯ. ތަންކޮޅެއް ލަސްވީތީ ވަރަށް ބޮޑަށް މާފު ކުރޭ. އެއްވެސް ކަމެއް ނޫން. މިއަދު ގޭގަވެސް މިއުޅެނީ ވަރަށް ބުރަކޮށް. ފިރިމީހާގެ ފާތިހާ ދުވަސްވީމަ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި ހަމަޖައްސަން ޖެހޭ. ކޮބާ އެއްވެސް ކަމަކަށް ދަތިވިތަ؟ ނޫނޭ. ހުރިހާ ކަމެއް ރަނގަޅު. ދައްޗެއްވެސް ނޫން. އެކަމު މިތަނަށް ގެންނަން ޖެހުނީ މާ ބޮޑަށް ރިއްސާފަ ގިނައިރު ވާތީވެ. އާސިމާމެންގެ ތި ދީލަތި އެހީއަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އެހެންނޫނީ އަހަރުމެން މިވަރު ކަމެއް ކިހިނެއް ކުރާނީ މިހެން؟ އެއީ އެއްވެސް ކަމެއް ނޫން. އައިޝާއަކީ ހަމަ އަހަރެންގެވެސް ދަރިއެއްނު. އަހަރެންވެސް ޖެހޭނެއްނު އޭނައަށް ވާ ކަންތައްތަކަށް އެހީތެރިވާން. މިއަދަކީ އަހަންނަށް ވަރަށް އުފާވެރި ދުވަހެއް. އަހަރެންގެ ފިރިމީހާ މަތިން ވަރަށް ހަނދާންވޭ. އެސޮރަށް ކިޔާނީ އަހަރެންގެ ފިރިމީހާގެ ނަމުން ދޯ؟ އަހަރެން ދެކެނީ އެއީ މާތް ﷲ ޚުދު އަހަންނަށް ދެއްވި ދަރިއެއް ކަމަށް. އިށީންނަންވީނު. އައިޝާ ޝަމާލު ހެޔޮވާހަކަ ބުނީމަ އަހަރެން ވަރަށް އުފާވި. މިވަގުތު ދެން ހުރެވޭކަށެއް. އަދި އަހަރެން އަންނާނަން ތަންކޮޅެއް ފަހުން. ކަމަކަށް ދަތިވެއްޖެއްޔާ ނުގުޅާ ނުހުންނައްޗޭ އިނގޭ. މަ މީ ހާދަ ހަނދާންވެސް ބަލި މީހެކޭ. ޝަމާލް ބުނީ ކުޑައިރުކޮޅަކުން މި އަންނަނީއޭ. ޝަމާލް! ޝަމާލް! އައިޝާ ވިހޭކަން ދެނެހުރިންތަ؟ ނުދެނެހުރި. ޝަމާލް ތީ ރަނގަޅު މީހެއް. އައިޝާ މަންމަ ގެޔަށް ދިޔަ ފަހަކުން އެގެޔަށް ނުވެސް ދަން ދޯ؟ އައިޝާ ގެޔަށް ދިޔަތާ އަދި މީ އެންމެ 5 ދުވަހެއްނު. އެހެން ނޫނަސް މަސައްކަތް ހުންނަ ވަގުތު ނުދެވޭނެ. އެކަމަށް ކިހާ ފައިސާ ބޭނުންވާނެ؟ މިފަހަރު އެނޫން ގޮތެއް ނެތީ. ޝަމާލް، އައިޝާއަކީ ޝަމާލްގެ އަނބިމީހާއެއްނު. އޭނައަށް ޖެހޭ ކަންތައްތަކުގަ އޭނަގެ ހާލު ބަލާ ހަދަން ޖެހެނީ ޝަމާލްއަށޭ. މިފަހަރުވެސް ވިހެއީ ފިރިހެން ކުއްޖެއް. ވަރަށް ލޯބި. ދެންވެސް ދޭބަލަ ނުހުރެ ހޮސްޕިޓަލަށް. އެހެންނޫނީ އައިޝާ ކިހާ ދެރަވާނެ. ކޮންމެ ފަހަރަކުވެސް ބުނަން، އަބަދުވެސް ބުނަން، ކަމަކަށް ބޭނުންވެއްޖެ އަހަރެން ކައިރި ބުނާށޭ. މީ ޝަމާލްގެ ގެއެއްނު، ޝަމާލްގެ މުދަލެއްނު. ކީއްވެ ނުބުނާންވީ؟ އަހަރެން ބޭނުން އަހަރެން އަމިއްލަ ފައިމަތީ ހުންނަން. އެ ހައްގު އަހަރެން ކިބައިން ނިގުޅާ ނުގަނޭ. މީ އަހަރެންގެ ނާ. ދުއްވާނެ މިސްރާބު އަހަންނަށް އޮޅިފައެއް ނުވޭ. ކިހިނެއް އެނގުނީ؟ ހޮސްޕިޓަލަށް އައިސް އުޅެނިކޮށް ދައްތަ ދިމާވެގެން ބުނީމަ އެނގުނީ. ކޮބާ ނިޝާން؟ އޭނަ އައީ ޝާމާމެންގޭ. އެވަރު ކުޑަކުދިން ގޮވާ މިކަހަލަ ތަނަކަށް އައިސް ކިހިނެއް އުޅޭނީ ދޯ؟ ދެންމެއަކު އައިޝާއަށް ނިދިފައި އޮތީ. ގޮވާލަން ވީތަ؟ ނޫނޭ. ނިދިފަ އޮއްވާ ގޮވާ އެއްޗެއް ނޫން. ދެން އަދި އެހެން ފަހަރަކުވެސް އާދެވިދާނެތާ؟ އާނިމް ދަނީތަ؟ އާ. އައިޝާ ނިދިފަ އޮތީމަ ގޮސްލަނީ. މިފަހަރުވެސް ފިރިހެނެއް ދޯ؟ ވައްތަރީ އައިޝާއާ. ތީ އާނިމްއަށް ހީވާ ގޮތެއް. އަހަންނަށް އޭނަ ވައްތަރީ ޝަމާލްއާ. ކިހިނެއް އަހަރެން ވިހޭކަން އެނގުނީ؟ ދައްތަ ބުނީމަ އެނގުނީ. ކޮބާ ޝަމާލް؟ އަދި ނާދޭތަ؟ ޝަމާލް ހާދަ ބަދަލުވެއްޖެ ދޯ؟ މިބުނީ ވަރަށް ފަލަވެއްޖެ. އައިޝާ ކޯއްޗެއްތަ ކާންދެނީ؟ އެވަރަށް އެ ފަލަވަނީ. ތިހެން ބުނާއިރު އާނިމް ވަކި ފަލަކަން ކުޑަތަ؟ އަހަރެން އެހާ ފަލަތަ؟ މިހިރީ އަހަރެން ކުޑަމީހާ ގެނެސްދިން ހަދިޔާ. ދެން ގޮސްލަނީ އިނގޭ. ގޮސްލަނީ. އާދެވިއްޖެ ދޯ؟ ކިހާ އަވަހަކަށް ފެންނާނެބާއޭ ހިތަށް އެރި. ވާހަކަ ދައްކާލާ ދެކިލާ ހިތް އެދޭލެއް ބޮޑުކަމުން ހީވީ ވިހާން އެތައް މަހެއް ވީހެން. މީނަ ޝަމާލާ ވަރަށް ވައްތަރު. ލޯ، ނޭފަތް، ހުރިހާ ތަނެއް ވެސް. ދަރިފުޅާ، މަންމަ އެބަ އަންނަން ހޫނުފެން އަޅަން ދިން ތަރުމޯސް ހިފައިގެން އިނގޭ. ދެންމެ އާނިމް، ތީ އާނިމް ގެނެސްދިން ހަދިޔާ. ކޮންއިރެއް ގެއަށް ދާނީ؟ ރަނގަޅުވީމައެއްނު. ހަލޯ. ކޮންތަނެއްތަ؟ ޕޭޝަންޓް. ނާހިދާތަ؟ ނޭނގުނުތަ؟ މީ އަހަންނޭ. ތި ކާކު؟ މިހާރު ހަނދާން ވެސް ނެތުނީ ދޯ؟ އަޅެ ހަނދާން ކޮށްބަލަ. އެއްގޮތަކަށް ވެސް ނޭނގުނުތަ؟ އާ، ނުވިސްނުނު. އެއްވެސް މީހަކަށް ރަންއަޑުގެ ވެރިޔޭ ކިޔާ އުޅެންތަ؟ އަޅުގަނޑު ނާހިދާ އެންމެ ހަނދާންވަނީ ކާކު މަތިން؟ އާ، ޝަމާލް ދޯ؟ އައްދޭ، އަހަރެން ހީކުރީ އުފާވެރި ކައިވެންޏަކަށްފަހު މި ބަގީޗާއަށް ބުރާވެސް ނުލާނެ ކަމަށް. ހާލު ކިހިނެއް؟ ވަރަށް ސަކަރާތް. ކުއްލިއަކަށް ނާހިދާ މަތިން ހަނދާންވީ. އަހަރެން ވަރަށް ގުޅަން އުޅުނީމަ. ކޮބާ މިރޭ އެއްވެސް ކަމެއް އޮތްތަ؟ މިރެއަކު އެއްވެސް ކަމެއް ނެތް. ދެން ޝަމާލް ވިއްޔަ. ފޫހިފިލާ ދެން ދަންތަ؟ އަހަރެން ވެސް ވަރަށް އެކަންޏޭ. އެންމެ ރަނގަޅު. ކޮބާ އަންހެނުން؟ ތީ ޖަވާބެއް ބޭނުންވާނެ ސުވާލެއްކަމަށް ނުދޭން ހުރީ. އެކަމު ދާނީ ޝަރުތެއްގެ މަތިން. އެއީ ކޮން ޝަރުތެއް؟ އެއީ އަހަންނާ ކެއުމަކަށް ދާ މަތިން. ކެއުމަކަށް ވެއްޖެޔާ ނުދާނެހެން ހީވޭތަ؟ ކުޑަ ވަގުތުކޮޅެއް ދީ. އޯކޭ. އިރުކޮޅަކުން ދާނަން. ކީއްވެގެންކަން އިނގޭތަ މި ކެއުން މި ދިނީ؟ ކަމެއް ވެއްޖެތަ؟ އަޅެ ވިސްނާލަ ބުނެބަ. އާ، އެއްކެ ކޯސް ދޯ؟ ތި ހުޅުވުނީވެސް ރަނގަޅު ދޮރެއް. ތީ ހަމަ އާނިމްގެ ނަސީބު އިނގޭ. އުއްމީދު ކުރަން. އެކަމަކު މިހާރު އަހަރެން އެހާ ބޮޑަށް އެކަމަކު ދާހިތެއް ނުވޭ. ހެޔޮ؟ އެއީ، އާނިމް އަހަންނާ ދޭތެރޭ ގާތް ގުޅުން މިހާރު އޭނަ ކަނޑާލައިފި. ކީއްވެ؟ އޭނަ ހީކުރީ ކަންނޭނގެ އަހަރެން މެދުވެރިވެގެން އޭނަ ކޯސް ކަޓުވާލީ. މީހަކު ހީކުރާނެ ތި ހީކުރަން ބަހައްޓާ. އެހެންވެސް ދިމާވާނެ ބައެއް ފަހަރު. ކޮން ކަމެއް؟ ތިއްޔަ މައްސަލައަކީ. އަހަންނަށް ތިހެން ނުވާތި. ބޮލުގަ ރިއްސަނީ އޭނަ އަންހެނުންނާ ދޭތެރޭ ކަންތައް ކުރާ ގޮތުން. އެކަމަކު މީގަ އޭނަ ކޮން ކުށެއް އޮތީ؟ ކޯޗެއް ގެންނާނީ؟ އަހަރެންގެ ފޭވަރިޓް ނާސި ގޮރެންގ ކޯކް. އަދިވެސް ތި އާދަތައް ނުހުއްޓޭ ދޯ؟ ތިބުނީ ރަނގަޅަށް. މީހަކު ބަދަލުވިޔަކަސް އަހަރެން ބަދަލުވާކަށް ލާޒިމެއް ނޫން. ވައްބަހުން ޖެހި ދޯ؟ ނާސި ގޮރެންގ ކޯކް. Fish and chips, orange. Fresh orange juice. Fish and chips. Fish and chips. One Coke and one nasi goreng. Yeah. Thanks. މިހާރު އަނބިގޮއްޔެ ކޮބާތަ؟ މަންމަގޭގަ އިންނަނީ. އެމަންޖެ ގެއިން ނެރެލީ ދޯ؟ ނޫނޭ. ވިހަންވެގެން ގެއަށް ދިޔައީ. ރަނގަޅުވީމަ އަންނާނަމޯ. އެވީ ދެކުދިން ދޯ؟ ޝަމާ. ހަލޯ. އަނެ ކޮން ވަޑާމެއްތަ؟ ދެން އެހެން މީހެއް. މަ ހީވެސް ނުކުރަން މިތަނުން ޝަމާ ދިމާވާނެ ކަމަކަށް. މާދަން ފުރަންވެގެން މިއުޅެނީ. ކުޑަ ވަގުތުކޮޅެއް. އަނެއްކާ އެހެން ކަމެއް އޮތީތަ؟ އަހަރެން ބޭކާރު ވާހަކަ އަޑުއަހާ ހިތެއް ނުވޭ. މިވާހަކަ އައިޝާ ގާތުވެސް ބުނާތި. ތި ދައްކަން ފެށީ ކޮން ކަހަލަ ވާހަކައެއް؟ ކިހާ ވާހަކަ ރީތި. ދެން އޮތީ އައިޝާ. އެވެސް ގެންދޭ. ތިބުނީ؟ ޝަމާލް ކޮންމެ ގޮތަކަށް ދެކުނަސް އަހަރެން ކުރާނެ ކަމެއް ނެތް. އަހަންނަކީ އަބަދުވެސް ކަލޭމެން ދެމީހުންގެ ރަޙްމަތްތެރިއެއް. އަހަރެން އެކަން ހަނދާން ކުރާނަން. އަހަންނެއް ނުބުނޭ. އައިޝާ. އައިޝާއެއްނު. އާނި، ހާދަ ނުވަގުތޭ. ވާހަކައެއް ބުނެލަން މިއައީ. އަނެއްކާ ކޮން ވާހަކައެއް؟ ބުނާ. މިހާރު އަހަރެން މިގެއަށް އަންނަން ވެސް ބިރުހީވާން ފަށައިފި. އެއީ ކީއްވެ؟ މީ ޝަމާލްގެ ރައްޓެހިކަމުގަ އަންނަ ގެއެއްނު. އަހަރެން މީ ޝަމާލްގެ އަންހެނުން. ޝަމާލްގެ ރައްޓެހިންނަށް ކަމޭހިތުމަކީ އަހަރެންގެ ވާޖިބެއް. ތީ މުޅިން ތެދު. އެކަމަކު. އެނގިއްޖެ. ތިވާނީ އާނިމް ކީކޭތޯ ބަލަން ބުނި އެއްޗެއް ކަމަށް. އަސްލު އަހަރެން މިއައީ މާދަމާ ކޯހުގަ އަހަރެން ފުރާ ވާހަކަ ބުނަން ވެގެން. އެހެންތަ؟ ގުޑް ލަކް. ތެންކް ޔޫ.